އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ އާއްމުގޮތެއްގައި ބަލާލަން ރާއްޖޭގެ އެކި ހިސާބުތަކުން ކުރިއަށްދާ ތަފާތު ހަރަކާތްތަކާ އިންތިޒާމް ކުރެވިގެން ހިންގާ ތަފާތު އެކި ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލެވޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ކުރިން މި އަޅުގަނޑުމެންގެ މި ނާސްތާ ވަގުތަށް ދިޔުމުގެ ކުރިން ފާހަގަކޮށްލިހެން މި ދުވަސްވަރަކީ ހަމަ އޯލެވެލް ވެސް ނިންމާ ގިނަ ކުދިންތަކެއް އޯލެވެލް ނިމި ކެރިއަރ ޑިވެލޮޕްމަންޓަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ވިސްނަމުންދާ ދުވަސްތަކަކަށް ވެފަ. އަޅުގަނޑުމެންގެ ކޮލެޖް ޔުނިވަރސިޓީސްތަކުން މިހާރު މިވަނީ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ދަރިވަރުންނަށް ހުޅުވާލާފަ، ހަޔަރ އެޑިއުކޭޝަންގެ މި އެހެންތޯ އެކި އެކި ރޮނގުތަކުން ކުރިއަށް ދިޔުމަށްޓަކައި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަދު ހާއްސަ ގޮތެއްގަ މި ބަލާލަނީ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްގެ ފަރާތުން ކުރިއަށް ގެންދާ ހާއްސަ ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން. އެގޮތުން އަޅުގަނޑުމެންނާއެކުގަ ސްޓޫޑިއޯ ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އިނގޭތޯ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އައިޝަތު މާލާ، ޑީން ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް އަދި ނަޝާޔާ ހަލީމް، ފެކަލްޓީ މެނޭޖަރ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު އިނގޭތޯ. އަދި ވިލާ ކޮލެޖުން ދެން ހާއްސަ ގޮތެއްގަ މި ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ދަރިވަރުންނަށް ހުޅުވާލާފަ މިވަނީ. އެގޮތުން މި ޕްރޮގްރާމްގަ ދެން އަޅުމެން ހަމަ ޝާހިދު ވެސް އެ ފާހަގަކުރި ގޮތަށް މި ބަލާލަނީ ބޮޑަށް މި ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްއުން މި ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް. އެގޮތުން މި އާއްމުންނަށް މިހާރު މި ދެން މި އޮތް އިންޓޭކަށް ހުޅުވާލާފަ މިހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ؟ އަދި ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ވިލާ ކޮލެޖް ފެކަލްޓީ އޮފް ހެލްތް ސައިންސް އިން ހިންގާ ޕްރޮގްރާމްތަކުގެ ތެރޭ މި ހިމެނެނީ ސެޓްފިކެޓް 4 އިން ނަރސިން، ސެޓްފިކެޓް 4 އިން ފާމަސީ، ޑިޕްލޮމާ އިން ނަރސިން، ބެޗްލަރ އޮފް ފާމަސީ، ބީއޭ އިން ހެލްތް ސަރވިސް މެނޭޖްމަންޓް، މާސްޓަރ އޮފް ޕަބްލިކް ހެލްތް އަދި މީގެ އިތުރުން ޔޫކޭގެ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑް އާ ގުޅިގެން މިކޮޅުން ހިންގާ ދެ ޕްރޮގްރާމެއް އެއީ ބީއެސްސީ އިން ނަރސިން އަދި މާސްޓަރ އޮފް ސައިންސް އިން ނަރސިން. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން މިދިޔަ ސެމިސްޓަރގެ އަލަށް ވިލާ ކޮލެޖުން ތައާރަފް ކުރި ޕްރޮގްރާމެއް އެއީ ނޭޝަނަލް ސެޓްފިކެޓް 3 އިން ފްލެބޮޓޮމީ. ދެން މި ޕްރޮގްރާމް ވެސް މިކޮޅުން ކުރިއަށް ގެންދޭ. ދެން މި ހުރިހާ ޕްރޮގްރާމްތަކަށް ވެސް މި ސެޕްޓެމްބަރ އިންޓޭކަށް އަޅުގަނޑުމެން މިދަނީ އެޕްލިކޭޝަން ބަލައިގަންނަމުން. ދެން ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތުތައް އަދި އެންޓްރީ ކްރައިޓީރިއާ ވެސް އަޅުގަނޑުމެންގެ ވެބްސައިޓުން އެނގިގެންދާނެ. ދެން އެކަމް އަޅުގަނޑު ފާހަގަކޮށްލަން އޭގެ ތެރެއިން ސެޓްފިކެޓް 4 އިން ނަރސިން އަދި ސެޓްފިކެޓް 4 އިން ފާމަސީ. އެއީ މީގެ އެންޓްރީ ކްރައިޓީރިއާ ގިނަ ބޭފުޅުންނަށް ހީވެފަ އިންނަނީ އެކަ ސައިންސާ ގުޅޭ ދާއިރާތަކެއް ވީމަ މި ބިޒްނަސް ސްޓްރީމް، ސައިންސް ސްޓްރީމުންނޭ ހަދާފަ އިންނަން ޖެހޭނީ. އެކަމަކު މި ދެ ފައުންޑޭޝަން ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެން އެބަ ކުދިން ނަގަން ހަމަ އޯ ލެވެލް 3 ޕާސަސް އިންކަމަށް ވާކަމަށް ވަންޏާ ވެސް ހަމަ މި ޕްރޮގްރާމްތަކަށް އެލިޖިބަލް ވާނީ. އެހެންވީމަ ކޮންމެހެން ސައިންސް ސްޓްރީމް ކިޔަވާފަ ހުރުމަކީ މުހިއްމު ކަމެއް ނޫން އަދި މި ފައުންޑޭޝަން ޕްރޮގްރާމްތަކަށް ޖޮއިން ކުރައްވާއިރު. That's information. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް އެ ޕަރސެޕްޝަން އިންނަނީ އެގޮތަށް ދެއްތޯ. އެހެންވީމަ އެ ގިނަ ފަހަރަށް ސަބްމިޓް އިންޓްރެސްޓް ހުއްޓަސް އެ ކުރިމަތި ނުލާ އެބަދޭ ދެއްތޯ. މި ތިބޭފުޅުން މިހާރު ތި އަނެއް މި ފައްޓަވާ ޕްރޮގްރާމްތަކަކީ ކޮންކޮން ފަރާތްތަކަކަށް ފަރުމާ ކުރެވިގެން ތައްޔާރު ކުރެވިފަ ހުރި ޕްރޮގްރާމްތަކެއްތޯ؟ އެއީ ވަރަށް މުހިއްމު އެއްކަމެއް ކަންނޭނގެ ބަލާލަން. އަދި އެއާއެކު އެކީގަ މުޅިން އަލަށް ދެއްތޯ މި ޕްރޮގްރާމްތަކަށް މި ބައިވެރިވާ ކުދިންނަށް ހުރީ ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ؟ މިހާރު މި ސެޓްފިކެޓް 4 ލެވެލް ހަތަރެއްގެ ޕްރޮގްރާމްތައް މި ހަމަ އޯ ލެވެލް ނިންމާ ކުދިންނަށް ވަކިން ހާއްސަކޮށް މި ހުޅުވާލައިފަ ހުރި ޕްރޮގްރާމްތައް. ދެން މި ޑިޕްލޮމާ އިން ނަރސިންއަށް ވެއްޖާމު އޭ ލެވެލް ޕާސަސް ހުންނަން އެބަޖެހޭ. ދެން އެންޓްރީ ކްރައިޓީރިއާ ނަޝާ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ވެބްސައިޓުން ވެސް ވަރަށް ރަނގަޅަށް ހަމަ ސްޕެސިފިކްކޮށް ހުންނާނެ ބުނެދީފަ. ދެން މި މިހާރު ބީއެސްސީ ނަރސިން، އެމްއެސްސީ ނަރސިންއަކީ މި މިހާރު ޑިޕްލޮމާ ހަދާފަ މަސައްކަތް ކުރަމުންދާ ނަރުހުންނަށް އެ ރެޖިސްޓްރޭޝަންއާ އެކީ ބައިވެރިވެވޭ، މި ނަރސިން ކައުންސިލްގެ ރެޖިސްޓްރޭޝަންއާ އެކީ ބައިވެރިވެވޭ ޕްރޮގްރާމްތައް. ދެން އަޅުގަނޑުމެންގެ ނަރސިން ހުރިހާ ޕްރޮގްރާމަކީ ވެސް ވަރަށް ތަރުހީބު ބޮޑު ޕްރޮގްރާމްތަކެއް. ހާއްސަކޮށް ހަމަ މި ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑް އަޅުގަނޑުމެންގެ ޕާޓްނަރޝިޕްގެ ދަށުން މި ގެންދާ ޕްރޮގްރާމްތަކަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ޕްރޮގްރާމް. ދެން އޭގެ އިތުރުން މި މާސްޓަރސް އޮފް ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް އަޅުގަނޑުމެން މިހާރު އޮންލައިންކޮށް މި އޮފާ ކުރަނީ. އެހެންވީމަ މި ހޮސްޕިޓަލްތަކުގަ މަސައްކަތް ކުރައްވާ، މި މެނޭޖްމަންޓް ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން މި ނާސިން، ނާސަސް ވެސް ހަމަ ބައިވެރިވޭ. ދެން މި އެކި ރާއްޖޭގެ އެކި އެ ދާއިރާ، މި ބުނި އޭރިއާތަކުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ވެސް ހަމަ އެ ޕްރޮގްރާމްގަ ބައިވެރިވުމުގެ ފުރުސަތު އެބައޮތޭ. ކޮންމެހެން މާލެ ވަޑައިގަންނަވާކަށް ނުޖެހޭނެ. ދެން އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ހުރިހާ ޕްރޮގްރާމަކީ ވެސް އަޅުގަނޑުމެން ކެމްޕަސްތަކުގަ އޮފާ ކުރާ ޕްރޮގްރާމްތައް. ވަކިން ހަމައެކަނި މާލޭގައެއް ނޫން، އަޅުގަނޑުމެންގެ އެކި އެކި ކެމްޕަސްތަކުގަ ވެސް ހަމަ މި މިސާލަކަށް ނާސިން ޕްރޮގްރާމެއް ހިންގަންޏާ އެ ހުއްދަ ހޯދައިގެން، ނާސިން ކައުންސިލްގެ ހުއްދަ ހޯދައިގެން ހަމަ މި ކެމްޕަސްތަކުގަ ވެސް ހަމަ ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތައް މި މިހާރު ވެސް. ދެން މިހާރު މި ސިއްހީ ދާއިރާއަކީ ވަރަށް ގިނަ ބޭފުޅުން މަސައްކަތް ކުރައްވާ ވެސް ދާއިރާއެއް. އަދި އެ ބޭފުޅުންގެ މި ކެރިއަރ ކުރިއެރުމަށާ އެ ބޭފުޅުންނަށް މި އެ ބޭފުޅުން ކުރިއަށް އޮތް ތަނުގަ އެ ބޭފުޅުންގެ ކުރިމަގު ބައްޓަން ކުރާނެ ގޮތް މި ހޯދާ ދިނުމަށް ވެސް ވިލާ ކޮލެޖުން ވަރަށް ފަހި ފުރުސަތުތަކެއް އެބައޮވޭ. އެގޮތުން ކޮބާތޯ މިހާރު ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ވިލާ ކޮލެޖްގަ މި ހުރި ފުރުސަތުތަކަކީ؟ އަޅުގަނޑުމެންގެ މި ސްޕެޝަލައިޒް މި ބުނީ މި ކުރިން ދެންނެވިހެން ހަމަ ނަރސިންގެ މި ޑިޕްލޮމާ ހަދާފަ ތިބި ބޭފުޅުންނަށް ހަމަ ޑިގްރީއަށް ދިމުގެ ފުރުސަތު އެބައޮވޭ. ދެން ހަމަ ޑިގްރީ ހަދާފަ މާސްޓަރސްއަށް ވެސް ހަމަ ދިމުގެ ފުރުސަތު އެބައޮވޭ. ދެން އަޅުގަނޑުމެންގެ ކޮލެޖުން ވަރަށް ގިނަ މި ދަރިވަރުންނަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރޭ މި އޮފާކޮށްފަ. މިހާރު ކިޔަވާދޭ ލެކްޗަރާޒުންގެ ކޮލިޓީ އެ އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިފަހައްޓާ އެއްޗެއް. މި އަދި ބޭފުޅުންނަކީ އެ ބޭފުޅުންގެ ދާއިރާގަ ވެސް ހަމަ ވަރަށް ފުންނާބު އުސް ބޭފުޅުން. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން މިހާރު މި ހެލްތު ދާއިރާގެ ޕްރޮގްރާމްތަކަށް މި ސިމިއުލޭޝަން ވެސް މި ވަރޗުއަލް ރިއަލިޓީ ބޭނުންކޮށްގެން ކިޔަވާދިނުން ވެސް މިއޮތީ އިތުރުކޮށްފަ. ދެން އަޅުގަނޑުމެން މިހާރު ސިމިއުލޭޝަން ލެބްއެއް ވެސް ހަމަ ސްޓޭޓް އޮފް ދި އާޓް ގާއިމް ކޮށްފަ ކެމްޕަސްގަ ހުންނާނީ. ދެން އޭގެ އިތުރުން ހަމަ އިތުރު ނަރސިން އާޓް ލެބްއަކާ އެކީގަ. ދެން ފާމަސީ ޕްރޮގްރާމަށް ބަލަންޏާ، ފާމަސީ ޕްރޮގްރާމްގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ލެބްއަކީ ހަމަ ވަރަށް ފެންވަރު ރަނގަޅު ލެބެއް. ދެން މިހާރު ތިބޭފުޅުން އަނެއް ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް އިއްޔެގަ ބައްލަވާލެއްވިނަމަ ފެނިގެންދާނެ އަޅުގަނޑުމެންގެ މި ދަރިވަރުންގެ މަސައްކަތް. މިހާރު އެ ކުދިންގެ ރިސާޗަށް އެބަ ހަދާ ހަމަ މި އާދައިގެ ބޭސް މި ކޮސްމެޓިކްސް ޑިވެލޮޕް ކުރޭ އެބަ. އެހެންވީމަ އެ ވެސް ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ކުދިން ޕްރޮގްރާމް ނިމިގެން ދާއިރު އިތުރު ހުނަރަކާ އެކީގަ މި ދަނީ. ދެން އޭގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ވިލާ ކޮލެޖްގެ އަސްލު މި ކޮލިޓީ ހިފެހެއްޓުމަށް ކުރަމުންދާ މަސައްކަތްތައް. ދެން ދަރިވަރުންނާ މި ޓީޗަރުންނާ ލެކްޗަރަރުންނާ ދޭތެރޭގަ އޮންނަ ގުޅުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ކަމަށް. އަނެއްކާ އަޅުގަނޑުމެންނަކީ ރޭންކިންއަށް ބެލިޔަސް، ކިއުއެސް ރޭންކިންގަ ވެސް ހަމަ 5 ސްޓާ އޮންލައިން ރޭންކިން ލިބިފަ. ދެން ޓީއެޗްއީ ރޭންކިންގަ ވެސް ހަމަ އަޅުގަނޑުމެން މިހާރު މި ސަސްޓެއިނަބިލިޓީ އިމްޕެކްޓަށް މި ދުނިޔޭގެ ކުރިއަރާފަ ހުރި ޔުނިވަރސިޓީތަކުގެ ތެރެއިން 20%، 20 ޓު 25% އެ ދޭތެރޭގަ މިއޮތީ ރޭންކް ކުރެވިފަ. އެހެންވީމަ އެވެސް ހަމަ ރާއްޖޭގަ ހަމަ ފަސްޓް މި ކޮލެޖް ޔުނިވަރސިޓީ އަޅުގަނޑުމެންނަކީ ރޭންކް ކުރެވިފަވާ. އެހެންވީމަ އެވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންނާ ގުޅުމަށްޓަކާ ވެސް ހަމަ ކުދިން މިސާލަކަށް ކޮލެޖަށް ވަޑައިގެން ވެސް އަޅުގަނޑުމެންނާ ހަމަ ބައްދަލުވާނެ. ދެން ވެބްސައިޓުން މި ފެކަލްޓީއާ ގުޅޭނެ ނަންބަރާ ނޫނީ ސްޓޫޑެންޓް ޑެސްކަށް ގުޅޭ ނަންބަރުތައް ވެސް ހަމަ އެވެލަބަލް ވާނެ. އެހެން އެގޮތަށް ވެސް އަޅުގަނޑުމެންނާ ހަމަ މި ކޮންޓެކްޓް ކުރުމުގެ ފުރުސަތު އެބަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭން ހަމަ ތައްޔާރަށް މިތިބީ. އަޅުގަނޑަށް ހީވަނީ ވިލާ ކޮލެޖް އިޚްތިޔާރު ކުރުމުން ވަރަށް މުހިއްމު ޕޮއިންޓެއް ކަން ތި ފާހަގަކުރެއްވީ. އެހެންނޫންތޯ؟ ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން މިހާރު ކިޔަވަދިނުމަށް ތި އިތުރަށް އެޑް-އޮން ތި ލެބޯޓްރީ މެދުވެރިކޮށް ތިބޭފުޅުން މިހާރު ވަރޗުއަލް ސިމިއުލޭޓާސް ބޭނުންކޮށްގެން މި ޕްރެކްޓިކަލް ސެޝަންސްތަކާ އެއްޗެހި ހިންގުމާ މިކަންކަމާ ބެހޭ މައުލޫމާތުތައް. އަޅުގަނޑަށް ހީވަނީ ބެލުންތެރިންނާ ހަމަޔަށް ވަރަށް މުހިންމުވާނެ ކަންނޭނގެ ވަރަށް ބައިވަރު ޔުނިވަރސިޓީސްތަކާ ކޮލެޖްތައް މިހާރު ރާއްޖޭގެ ހަމަ ހިންގާ އޮޕަރޭޓް ކުރޭ ބޭފުޅުންގެ ހަމަ ފެންވަރު ފުދޭވަރަކަށް ހަމަ ރަނގަޅު. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ހާއްސަ ގޮތެއްގަ ސައުތް އީސްޓް އޭޝިއާ ބަލައިފިއްޔާމު ރާއްޖޭގަ ހަމަކޮށް މި ހިންގޭ ކޮލެޖް ޔުނިވަރސިޓީސްތަކަކީ ހަމަ ފެންވަރު ރަނގަޅު ކޮލެޖް ޔުނިވަރސިޓީސްތައް. ކީއްވެގެންތޯ މި ދެންމެ ތި ފާހަގަކުރެއްވި އިނގޭތޯ ކަންތައްތަކުގެ އިތުރަށް އަނެއް ވިލާ ކޮލެޖް ޚިޔާރު ކުރަންވީ ހަޔަރ އެޑިއުކޭޝަނަށް ރާއްޖޭގަ؟ އަޅުގަނޑު މި ބޮޑަށް މި އަޅުގަނޑު މި ކޮޅުގަ މަސައްކަތް ކުރަން ފެށި ފަހުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މި އެނގިގެންދޭ މި ޕްރޮގްރާމްތައް މި ފަރުމާ ކުރެވިފަ މި ވަނީ ހަމައެކަނި ކްލާސްރޫމަށް ފޯކަސް ކޮށްގެނެއް ނޫނޭ، ކްލާސްރޫމުގަ ތިބެގެން ދަސްކުރަނީކީ ނޫނޭ. އޭގެ އިތުރަށް ވެސް އަޅުމެން ދަރިވަރުން އެބަ މި ފޮނުވަން އެކްސްޓާންޝިޕް ޕްރޮގްރާމްސްތަކާ އަދި މި މަސައްކަތު ތަޖުރިބާ ހޯދުމަށް އެކި ކަހަލަ ކްލިނިކަލް ޕޯސްޓިންގ މިފަދަ އެކި ޕްރޮގްރާމްތަކަކާ އެއްކޮށް މި ފަރުމާ ކުރެވިފަ ވަނީ ހަމައެކަނި ކްލާސްރޫމަށް ބޭސް ކޮށްގެނެއް ނޫން. ދެން އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް ރަނގަޅު ގޮތެއް ކަންނޭނގެ ކުދިން ކިޔަވަން މި ދަސް ކުރާ އިރު މި އެކްސްޕީރިއެންޝަލް ލާނިން ގޮތުގަ ލިބެން. ޝައުގުވެރިކަން އުފެދޭނެ އެހެންނޫންތޯ މި ކޮންމެ ގޮތެއްވިޔަސް އެ ފީލްޑަށް ނުކުމެ މަސައްކަތް ކޮށްލަން ލިބޭ ފުރުސަތު ލިބުނީމަ ވެސް. ހަމަ ފީލްޑަށް ކުދިން މި ނެރޭ ވާހަކަ ތި ފާހަގަކުރެއްވި މި ކޮލެޖްގެ ތެރެއިން އެ ކުދިންގެ މި ކޯހުގެ ތެރެއިން ކޮބާތޯ އެކަހަލަ މި އިންތިޒާމްތައް ހަމަޖެހިފަ މި ވަނީ ކޮން ގޮތަކަށްތޯ، މި ކިހިނެއްތޯ ކުދިންނަށް އެ ފުރުސަތުތައް ހޯދާދެވޭނެ؟ މިހާރު އަނެއް އަޅުގަނޑުމެންގެ މި ކޮލެޖްގަ ވެސް އެބަހުރޭ ސްކޮލަޝިޕްސްތަކެއް. ދެން އޭގެ އިތުރުން ވެސް ހަމަ މި މި ޓްރީޓޮޕް ހޮސްޕިޓަލުން އެބަ އަޅުގަނޑުމެންނަށް އޮފަރ ކުރޭ މި ޓްރީޓޮޕްގެ އެމްޕްލޮއިމަންޓާ އެކީ ސްކޮލަޝިޕް އަޅުގަނޑުމެންގެ ޑިޕްލޮމާ ނަރސިން ހަދާ ކުދިންނަށް. އެއީވެސް ހަމަ އެއްގޮތް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ކެރިއަރ ފެއާސް އެއްޗެހިވެސް ހަމަ ބާއްވަން ކުދިންނަށް އެ އޮޕޮޗުނިޓީތައް ހުރި އަނެއް ދާއިރާތައް ފާހަގަކޮށްދިނުމުގެ ގޮތުން. އަދި ހަމަ މި ކޯސް ފުރިހަމަ ކުރާއިރުގަ ކުދިންނަށް ކޮންމެސް ވަރެއްގެ މި ފީލްޑް އެކްސްޕީރިއެންސެއް ހަމަ ލިބިފަ ހުންނާނެ ދެއްތޯ؟ ދެން އޭގެ އިތުރަށް އަޅުގަނޑަށް ހީވަނީ ދެންމެ ފާހަގަކޮށްދިން ގޮތުން މިސާލަކަށް ޓްރީޓޮޕާ ގުޅިގެން އެބޭފުޅުން މިހާރު އޮފަރ ކުރަމުންދާ ވަޒީފާއާ އެކުގަ އޮފަރ ކުރާ ސްކޮލަޝިޕްތަކަކީ ވަޒީފާގެ ފުރުސަތު އިތުރަށް ހުޅުވިގެންދާ އެހެންތޯ މި މަގުފަހިވެގެންދާ މި އެކި ކަހަލަ ކަންކަން. މި ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ސްޓޫޑެންޓްސުންނަށް ކިހާ ވަރަކަށް ތިބޭފުޅުން ތައްޔާރު އެބަ ކުރަންތޯ ނޫނީ ހަމަ ކިހާވަރެއްގެ އޮޕޮޗުނިޓީސްތަކެއް އެބަ އޯޕަން ކޮށްދެންތޯ ވަޒީފާގެ ބާޒާރުގަ ވަޒީފާ ކަށަވަރު ކުރުމަށްޓަކާ؟ މިހާރު ވަރަށް ގިނަ ކުދިން ކިޔަވާ އެހެންތޯ ވަރަށް ރަނގަޅު ހަމަ ރިޒަލްޓްސް ވެސް އެބަ ލިބޭ. އެކަމަކު ދެން އަންނަ ސުވާލަކީ ކިޔަވައިގެން ނުކުމެ ތިމަންނަ ކޮންތާކުތޯ ކިހިނެއްތޯ ވާނީ؟ މިހާރު ކޮލެޖް ޔުނިވަރސިޓީތަކުން ކޮންމެސް ވަރެއްގެ އެސިސްޓެންސް އެބަ ފޯރުކޮށްދޭ. ކޮބާތޯ ވިލާ ކޮލެޖްގެ ސައިޑުން ތިބޭފުޅުންގެ ސްޓޫޑެންޓްސުންނަށް ހުރި ފުރުސަތު؟ އަޅުގަނޑުމެންގެ މި ބީއެސްސީ، އެމްއެސްސީއަށް އަންނަ ކުދިންނަކީ މިހާރު އޯލްރެޑީ ވަޒީފާގަ ދެމިތިބޭ ކުދިން. ދެން އޭގެ އިތުރުން މި ހެލްތު ދާއިރާގަ އަޅުގަނޑަށް ހީވަނީ ވަޒީފާ ހަމަ މި ނަރުހުން ނުލިބިފަ މި އޮންނަނީ ދެއްތޯ؟ އެހެންމަ ވަރަށް ހަމަ ޑިމާންޑިން ޖޮބެއް މި ނަރސިން ވިޔަސް ފާމަސީ ވިޔަސް ދެން އެސްޓީއޯ ކަހަލަ މި ކޮމްޕެނީސްތަކުން އެބަ އިއުލާން ކުރޭ ފާމަސިސްޓުން ހޯދަން ނޫނީ ޕްރައިވެޓް ކޮމްޕެނީސްތައް ވެސް. ދެން އަޅުގަނޑުމެންނާ އެކީ ވަރަށް ގިނަ ބޭފުޅުން މި ޕާޓްނަރސް ގޮތަށް ހަމަ މަސައްކަތް ކުރޭ. މިސާލަކަށް ކްލިނިކަލް ޕްލޭސްމަންޓަށް ނޫނީ މި އެކްސްޕީރިއެންޝަލް ލާނިންގެ ދަށުން ހަމަ މި ލެބްތަކުގަ މަސައްކަތް ކުރަން އެގޮތަށް އެބަ ވަރަށް ގިނަ ބޭފުޅުން ޕާޓްނަރ ވޭ. ދެން އެ ބޭފުޅުން އެބަ ޕިކް ކުރޭ ހަމަ ރަނގަޅު ކުދިން. އެ ބޭފުޅުން އަމިއްލައަށް ވެސް ހަމަ މި ޖޮބް އޮފާސްތައް އެބަ ދެއްވާ. ދެން އޭގެ އިތުރަށް ދެން އަޅުގަނޑުމެން ހަމަ މި އޮޕޮޗުނިޓީސްތައް މި އަބަދުވެސް ކުދިންނަށް ޝެއާ ކުރަމުން ދާނީ. ހަމަ ހިތަށް އަރާ މި ނަރުސްކަން ކިޔަވައިގެން ނޫނީ ހަމަ މި ސިއްހީ ދާއިރާގަ މި ހުރި މި ގިނަ މި ކޯސްތައް ފުރިހަމަ ކޮށްގެން މަސައްކަތް ކުރެވޭނީ ހަމައެކަނި ހޮސްޕިޓަލްގަ ބާއޭ ނޫނީ ހަމަ އެކަހަލަ ކްލިނިކެއްގަ ބާއޭ؟ ކޮބާތޯ ދެން ހުރި ފުރުސަތުތަކަކީ؟ މިސާލަކަށް ނަރުހަކަށް ވެއްޖެއްޔާމުން ދެން އެ ކުދިންނަށް ވަޒީފާގެ ބާޒާރުގަ ހުރި އިތުރު ފުރުސަތުތަކަކީ ކޮބާތޯ ނޫނީ ހަމަ ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރެވޭނެ؟ އާދެ، ވަރަށް ގިނަ ބޭފުޅުންނަށް ހީވެފަ އޮންނަ ކަމެއް ކަންނޭނގެ ނަރުސްކަން ކިޔަވައިފިއްޔާ ހޮސްޕިޓަލެއްގަ މަސައްކަތް ކުރަން ޖެހޭނެ. އެގޮތަކަށް ނޫން އިނގޭތޯ. މިހާރު އަޅުގަނޑަށް ހީވަނީ ނަރުހުންގެ މި ދާއިރާތައް ވަރަށް ފުޅާވެއްޖެ. މި ނަރުހުން އެބަ މަސައްކަތް ކުރޭ ސިފައިންގޭގަ ވެސް. ނަރުހުން އެބަ މަސައްކަތް ކުރޭ ޕޮލިސް، ލޯ އެންފޯސްމަންޓް ދާއިރާގަ. ދެން އަނެއްކާ އެއާޕޯޓްގަ، ހެލްތް ސެކްޓަރގަ ހަމަ އެބަ މަސައްކަތް ކުރޭ. އޭގެ އިތުރުން ކޮމިއުނިޓީގަ ވަރަށް ބޮޑު ރޯލެއް އަދާކުރޭ ނަރުހުން. އެހެންމަ އެއީވެސް ހަމަ ވަރަށް މުހިއްމު އޭރިއާސްތަކެއް. ދެން އިތުރަށް ހަމަ މި އިންޝުއަރެންސް ކޮމްޕެނީސްތަކުގަ މި ބަޔޯމެޑިކަލް އިކުއިޕްމަންޓްތައް ގެންނަ ކޮމްޕެނީތަކުގަ ނަރުހުން އެބަ އެއްޗިހި ޓެސްޓިންއާ އެއްޗިހި ކިޔަވާދިނުމަށް ދެން އެކަ ލެކްޗަރަރ ގޮތުގަ އެބަ މަސައްކަތް ކުރޭ. އެހެންމަ ހަމައެކަނި ހޮސްޕިޓަލަށް ހާއްސަވެފަ އޮތް ދާއިރާއެއް ނޫނޭ. ވަރަށް ބައިވަރު އޭރިއާސްތައް އެބަހުއްޓޭ ހަމަ މަސައްކަތް ކުރެވޭނެ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު މައުލޫމާތަކެއް ހިއްސާ ކޮށްލައިފި ކަންނޭނގެ އެހެންތޯ. ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ ޕްރޮގްރާމްތަކުގެ އިތުރުން ބައިވެރިވެވޭނެ ގޮތްތަކާ އަދި ކޮބާކަން ތިބޭފުޅުން ތި ދޭ ހިދުމަތްތަކަކީ ސްޓޫޑެންޓްސުންނަށް ދެއްތޯ ވިލާ ކޮލެޖްގެ ފަރާތުން. ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްވެސް މުހިއްމު އިތުރު ކަމެއް އެބައޮތްތޯ އެޑްކޮށްލަން ބޭނުންވާ؟ އިންޓޭކްގެ ޑެޑްލައިން ވެސް. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން އެޕްލިކޭޝަން ޑެޑްލައިން މިއިނީ ސެޕްޓެމްބަރ 3އަކާ ހަމައަށް އިތުރު ކުރެވިފަ. ދެން ހަމަ ޝައުގުވެރިވާ ބޭފުޅުން މި ޕްރޮގްރާމްތަކަށް ވެރިވެލައްވާ ބޭފުޅުން ވީހާވެސް އަވަހަކަށް އެޕްލައި ކޮށްލަން. ދެން އެޕްލައި ކޮށްލަން މިހާ ވަރަށް ފަސޭހަވާނެ އެ ވެބްސައިޓް ތްރޫކޮށް އޮންލައިން އެޕްލިކޭޝަން އަޅުގަނޑުމެން ބަލައިގަންނަން. އާދެ. އިތުރު ކަމެއް އެބަތޯ ފާހަގަކުރައްވާނެ؟ މި ހާއްސަ ގޮތެއްގަ މި ވަރަށް އާ ކުދިން ކަންނޭނގެ މި ދާއިރާއަށް ވެސް މުޅިން އަލަށް މި ޖޮއިން ކުރައްވާ ކުދިން ކަންނޭނގެ މި އެފްއެޗްއެސްގެ މި ކޯސްތަކުގަ ބައިވެރިވާނެ. އެ ކުދިންނަށް ދޭނެ ނަސޭހަތެއް އެބަތޯ ނޫނީ ހަމަ އެޕްލިކޭޝަން ހުށަހަޅުއްވާ އިރުގަ ސަމާލުކަން ދެވޭ ވަކި ކަމެއް ހާއްސަކޮށް އެބައޮތްތޯ؟ ފަށާއިރުގަ ދެއްތޯ؟ އާދެ. މި ޑޮކިއުމަންޓްސް ހުށަހެޅުމަށާ ދެން އެޕްލިކޭޝަން ހުށަހަޅާއިރުގެ ބޭނުންވާ ހުރިހާ ރިކުއަރމަންޓަކާ އެކީ ދެން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވިލާ ކޮލެޖަށް ވަޑައިގެންވެސް އަޅުގަނޑުމެން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނަން. ދެން އެއީ ދެން އެއްވެސް ކުއްޖަކު މިސާލަކަށް އެ އިންޓްރެސްޓް ހުރެއްޖެ އަޅުގަނޑުމެން ކޮންމެސް ގޮތަކުން އަޅުގަނޑުމެންނަށް ކޮންޓެކްޓް ކޮށްލާފަ އަޅުގަނޑުމެން އެ ކުދިންނަށް އެހީތެރިވާނެ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތެއް ކަންނޭނގެ ތި ހިއްސާ ކޮށްދެއްވީ އިނގޭތޯ. އަޅުމެންގެ އުއްމީދަކީ ތިބޭފުޅުންގެ ހަމަ ކުރިއަށް މިއޮތް އިންޓޭކްގަ ވީހާވެސް ގިނަ ސްޓޫޑެންޓްސުން ބައިވެރިވުން. ރާއްޖޭގެ އަސްލު ވަރަށް މުހިއްމު އެއް ދާއިރާ އެހެންތޯ ނަރސިން މި ދާއިރާގެ ހާއްސަ ގޮތެއްގަ އަތޮޅު ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ މި ލޯކަލް ނަރުހުން އެހެންތޯ އިތުރު ކުރަން. އަޅުމެންގެ ރާއްޖޭގެ ހަމަ މި ހުރިހާ ފެސިލިޓީސްތަކެއް ހުރިއިރުގަ ނަރުހުން އުފައްދާ މި މަގަށް އެހެންތޯ މި ދާއިރާތަކަށް އަޅުމެންނަށް ބޭނުން ކުރެވިދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންވެސް ވަޑައިގެން ތި އަޅުމެންނާ ހިއްސާކޮށްދެއްވި މައުލޫމާތަކަށް އިނގޭތޯ. ޝުކުރިއްޔާ.